牛戇妹週紀簿，愛講麼个咧？阿忠伯食飽夜，佢會去隔壁鄰舍行尞。堵好𠊎看著阿忠伯在吾屋下頭前過，𠊎就大聲喊阿忠伯，愛佢講古分𠊎聽。這下佢講愛摎𠊎講天時个諺語。佢講：冬節在月頭，無被毋使愁。冬節月中央，鬆雪兩頭光。冬節在月尾，賣牛來賣被。𠊎學著去講分吾姆聽。舊年冬節在月尾，今年𠊎正會寒著想囥在被骨裡肚。吾姆講：莫自家懶尸，在該位怪天怪地。承蒙你，聽𠊎講下。